తప్పుకో తప్పుకోమంటుంటే హలో నా కారుకు ఆ చెట్టు అడ్డు పెట్టింది ఎవరు? దాని ముందు తీయించండి, నేను వెళ్ళాలి. అలాగే తమరు దయచేయండి. ముందు తీయించమంటారు. ముందు అమ్మాయిని వదిలిపెట్టండి. వదలమని చెప్పడానికి పట్టుకోమని చెప్పడానికి నువ్వెవడు రా? వెళ్ళా హలో మిస్, లేవండి లేవండి.
ప్లీజ్ లేవండి. అబ్బా. మంచి లోడ్ లో ఉన్నట్టుందే వ్యవహారం. అరే రే, రే, రే. లేవండి లేవండి. మీ ఇల్లు ఎక్కడో చెప్పండి, దిగబెడతాను. రండి. ఇల్లు నేరుగా వెళ్తే వస్తుంది. Not to disturb me. Don't disturb me. I don't want anything. Get up from here. ఓకే ఓకే. I told you not to disturb me. Get out from here. పరోపకారానికి పోయినందుకు ఫలితం ఇది. హలో, గుడ్ మార్నింగ్. Good morning. అయ్యో, నా గదిలోకి ఎందుకు వచ్చా? మేడం, మీరు పొరపడుతున్నారు. ఇది మీ ఇల్లు కాదు, నా ఇల్లు, నా బెడ్రూమ్. నీ ఓ మై గాడ్, అసలు ఏం? అయ్యో, నా బట్టలు నాకు చిరిగిపోయాయి. అసలు అసలు ఏం జరిగింది? నేను ఇక్కడికి ఎలా వచ్చాను? మీ అంతటి మీరు ఇక్కడికి రాగలిగే స్థితిలో లేరులేండి. నేనే మోసుకొచ్చాను. మోసుకొచ్చారా? వాట్ యు మీన్? రాత్రి తప్పతాగిన మైకంలో మీరు కారు యాక్సిడెంట్ చేశారు. ఆ స్థితిలో ఉన్న మిమ్మల్ని కొందరు రౌడీలు బలాత్కరించబోతే నేను వచ్చి రక్షించాను. రౌడీలా? మైకంలో ఉన్న మీకు అవేం గుర్తుండవులేండి. ఏమిటి? నేను మైకల్లో కార్ డ్రైవ్ చేశాను. ఇదంతా వాడు చేసిన పని. ఏమండి, నేను అసలు తాగలేదండి. నేను అలాంటి అమ్మాయిని కాను. అసలు ఇంతవరకు ఆల్కహాల్ టచ్ చేయలేదు. నిజమండి. అయ్యో, అసలు ఏం జరిగిందంటే ఆ రౌడీ వెధవులు నా కూల్ డ్రింక్ లేదో కలిపి నన్ను మోసం చేశారు. అవునండి, నేను తాగలేదండి. ప్లీజ్ బిలీవ్ మీ. మీరు అనవసరంగా వర్రీ కాకండి. నేను మిమ్మల్ని నమ్ముతున్నాను. థ్యాంక్ యూ అండి. బట్ ఐఎమ్ నాట్ గోయింగ్ టు లీవ్ దెమ్. I will teach them a lesson and I'm going to kill them, rascals. ఏమండి, వాళ్ళని ఏం చేయాలనేది ఇంటికి వెళ్ళి మీరు తీరిగ్గా ఆలోచించుకోవచ్చు. అవతల నా గ్యారేజ్ కి టైం అవుతుంది. ప్లీజ్ మీరు తొందరగా బయలుదేరితే. ఈ డ్రెస్ తోనా? చిరిగిన బట్టలతో ఇంటికి ఎలా అండి వెళ్ళటం? జస్ట్ ఎ మినిట్. మీకు అభ్యంతరం లేకపోతే నా డ్రెస్ వేసుకోండి. మీ డ్రెస్సా? పర్వాలేదండి. ఈ రోజుల్లో ఆడామగా తేడా ఏం తెలియటం లేదు డ్రెస్సుల్లో. ఇంతకంటే గత్యంతరం లేదు. తీసుకోండి. థ్యాంక్ యూ అండి. మీరు ఐఎమ్ సారీ. త్వరగా వచ్చేయండి. ఓకే. వెరీ గుడ్. ఫస్ట్ క్లాస్ గా ఉందండి నా డ్రెస్. మీకు చూడండి, మీ హ్యాండ్ బ్యాగ్, థ్యాంక్ యూ అండి. మీ కార్ కీస్. థ్యాంక్ యూ. ఏమండి, ఆ రౌడీల దగ్గర నుంచి నన్ను కాపాడినందుకు మీ రుణం ఈ జన్మలో మర్చిపోలేను. వన్స్ అగైన్ థ్యాంక్స్ అలాట్. ఏమండి, మీ పేరు? గోపి. లక్ష్మీ గ్యారేజ్ లో చీఫ్ మెకానిక్ ని. నా పేరు రేఖ. ఇదిగోండి విజిటింగ్. మీకు టైం ఉన్నప్పుడు తప్పకుండా మా ఇంటికి రావాలి. అలాగే. ఓకే. బాయ్. బాయ్. ఓహో, మల్టీ మిలియనీర్ లక్ష్మీ వరప్రసాదరావు గారి కూతురు అన్నమాట. గుడ్ మార్నింగ్ అయ్యా. ఏమ్మా రేఖ, రాత్రంతా ఎక్కడికి వెళ్ళావు? ఏమైందో ఏం జరిగిందని కంగారు పడిపోయాను. కనీసం ఒక ఫోన్ అయినా చేయొచ్చు కదా. సారీ అయ్యా, నేను రాత్రి మా ఫ్రెండ్ ఇంట్లో పార్టీకి వెళ్ళానుగా, అక్కడ బాగా లేట్ అయిపోయింది. అక్కడి నుంచి ఫోన్ చేద్దాం అనుకుంటే వాళ్ళ ఇంట్లో ఫోన్ చెడిపోయింది. ఈ డ్రెస్ ఏమిటి?
ఇది ఎవరిది? ఇది అదంతా చాలా పెద్ద కథ. అసలు ఏం జరిగిందంటే ఆ కథంతా తర్వాత చెబుతూ గానీ ముందు డ్రెస్ చేంజ్ చేసుకుని రెడీకా. కింద మీ నాన్నగారు అమ్మగారు వెయిట్ చేస్తున్నారు. దీనికి ఏదో ఊరు వెళ్తున్నారట. 5 minutes లో వచ్చేస్తా. తొందరగా అమ్మా. మాలిని, అదేంటి మిస్టర్ ఇంద్రసేన్ అలా అంటారు? ఢిల్లీ వస్తూ మిమ్మల్ని మీట్ అవ్వకుండా ఉంటానా? డెఫినెట్లీ ఐ కామెంట్స్ యూ. ఢిల్లీ వెదర్ ఎలా ఉంది ఇప్పుడు? బాగుందా? ఓ షో సటన్లీ మన ఇద్దరం కలిసి మేయర్ గారిని మీట్ అవుదాం. కమాన్ మాలిని, ఫ్లైట్ రిపోర్టింగ్ టైం అయిపోతుంది. అబ్బా ఉండండి, ట్రంక్ కాల్ మాట్లాడుతున్నాను. ఓకే దెన్ ఐ విల్ సీ యూ సూన్. బాయ్. కమాన్ కమాన్ కమాన్. గుడ్ మార్నింగ్ డాడీ. గుడ్ మార్నింగ్ మమ్మీ. గుడ్ మార్నింగ్. హాయ్ బేబీ. హాయ్. ఏమిటి వాళ్ళు ఇంత ఆలస్యంగా నిద్రలేచావు? సారీ డాడీ, నైట్ ఏదో నావల్ చదువుతూ పడుకోవటం లేట్ అయింది. మీరు మమ్మీ ఏదో టూర్కి వెళ్తున్నారటగా? అవునమ్మా, నాకు ఢిల్లీలో అమెరికన్ డెలిగేట్స్ తో బిజినెస్ కాన్ఫరెన్స్ ఉంది. సరే, నాతో పాటు మీ మమ్మీ షాపింగ్ కి బయలుదేరి. నేను తిరిగి రావడానికి 1 week అవుతుంది బేబీ. అట్టించటే మేము కలకత్తా కూడా వెళ్తున్నాం. నాకు అక్కడ ఆంధ్ర మహాసభ వారి ఫంక్షన్స్ అవి ఉన్నాయి. వెల్ బేబీ, నీకేం డబ్బు కావాలా? నో డాడీ, థ్యాంక్ యూ. బేబీ ఢిల్లీ నుంచి ఫోన్ చేస్తాను. టేక్ గుడ్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. ఓకే మమ్మీ, అండ్ లుక్ ఆఫ్టర్ యువర్ సెల్ఫ్. షూర్ షూర్. బాయ్. Bye, baby. టేక్ కేర్ డాడీ. రండి, నన్ను తొందర పెట్టి ఇప్పుడు మీరు లేట్ చేస్తున్నారు. కమ్మని కలలే రాక ఒంటికి కుదురే లేక ఎంతకు పొద్దే పోక నీవే